안녕하세요. 주시라디오 첫 번째 사연 익명님의 사연입니다. 남친을 뺏어가는 걸까요? 저는 3학년 초여름에 고백을 받았습니다. 그 남자애는 미모는 안 좋지만 참 착한 성격을 가지고 있었습니다. 그런데 어느 날부터인가 베프 중 한 명이 제 남친을 좋아하는 겁니다. 그런데 제 남친은 키가 큽니다. 그런데 자기는 자기보다 키가 작고 안경을 쓴 사람이 이상형이라서 저를 골랐는데요. 10만 베스트 프렌드 중 그 친구 한 명은 그 남자애보다 키도 크고 안경도 안 썼습니다. 이상형과 정반대 스타일이죠. 그런데 어느 날부터 어떤 소문이 돌기 시작했습니다. 제 남친에 대한 나쁜 소문이 돌고 있는데요. 바로 제 베스트 프렌드가 퍼뜨린 겁니다. 그 친구는 저와 남친을 떨어뜨리려고 지금 애를 써서 나쁜 소문을 돌게 하는데요. 그래서 다른 베스트 프렌드들도 그 말을 믿고 자꾸 헤어지라고 합니다. 저는 그 제 남친을 믿고 있었는데 지금은 문자도 잘 안 하고 그러는데요. 그 제 베스트 프렌드 중에 그 친구가 맨날 제 남친과 톡을 하나 봅니다. 저랑은 문자도 잘 못합니다. 그래서 서운을 해서 사연을 보냅니다. 참 서운하시겠어요. 다른 사람도 아니고 베프가 남친을 뺏어가다니. 남친을 뺏어간다는 자체가 나쁜 짓인데 말이죠. 그러면 제보자님께서 잘못하신 건 없으니 베프분께 그만하라고 말해드리는 건 어떨까요? 제보자님께서 하루빨리 남친과 다시 좋은 시간을 보내시길 바랍니다.